না চললে আমি লই। আমরা যাইমু মহিলার যাবতীয় সব মেকআপ দেখার, তারা সময় যেগুলো ব্যবহার করে। আমরা যারা দুষ্ট ছেলেরা, যারা দুষ্ট ছেলে, তারা মহিলা মেকআপে ময়দা খাইয়া, তারা কিন্তু ময়দা দেখাত এরকম। তারা কি দেখতে ময়দা ইউজ করেন। আপনারা মহিলা যারা, তারা সব চিনবা। এরকম ময়দা, সরি, মেকআপ। আমরা যতই মহিলারা মেকআপ করে ময়দা খাই না, কিন্তু আসলে তারা দেখতে খুব সুন্দর লাগে। তারা এগুলা যখন ইউজ করেন, এটা বারোন, তখন ঠিক ওই ছেলেরা চায়া থাকেন। মাথায় কিরকম দিবা? পুতুলের ব্যাগ দেখলাম। এগুলা ব্যাগ হইলো গিয়া 450 টাকা। কাঁচ দেখলাম। কাঁচর সময়, কাঁচর মেলাত তো নকলি কাঁচ আর কাঁচ, মহিলার চাহিদা মতো কাঁচ রাখছেন, বিভিন্ন কালার, বিভিন্ন ডিজাইনের কাঁচ। খালি কাঁচ আর কাঁচ। কানের দুল। এটা কানের দুল দেখলাম। আমরা কম রেটের মধ্যে যাইরাম, মানে একবারে কম রেট। একটা বেল দেখলাম, বেল কাটা, চুলো ব্যবহার করে। যে কোনো এক পিস একদম দাম 30 টাকা। যে কোনো পিস আপনার 30 টাকা পাইবা। এখান থেকে যা কিনবা সবগুলো 30 টাকা। ভাই, আমার লাস্ট কত টাকা যায় রে? না ভাইয়া। একদম না, থোড়া কমাও বাবা। একদম, একদম দিতে পারবো না। থোড়া কমাই দেবো আমরা রে। আমরা আসলে বেলা থাকতে ইয়া করে না। একটু আগে সব দিয়ে দিলাম। কাস্টমার। পাগল হয়ে গেল, মানে মাথা, এই যে সব 20 টাকা, 10 টাকা। এই যে, এটা যদি আগে ছোট কাটা দেখো। 3 মিনিট আগে লে ফেলে। ছোট কাটা। ভাই, জুড়ি দেন, চয়েস করে জুড়ি দেন। চয়েস করে জুড়ি তো রাইমু। দামে ধরে দিরাই নিতাম আমরা। একদম দাম করা লাগে না। আপনি যেটা একদম, একদম না, কমাই মাই তো। না ভাইয়া। তো ঠিক আছে। আমরা তো নিতাম। একদম ভাইয়া, সমস্যা নেই। দাম ধরে বাবা। তো এগুলো তো চুলে ব্যবহার করেন কাটা। এগুলা চুলো ব্যবহার করেন নি বা? না, না, হিজাবে। হিজাবে, হিজাবে। হিজাবে, এই তো এইটাই। এগুলা হিজাবে, স্কার্ফে, শাড়িতে ব্যবহার করা যায় এগুলা। দেখো, খুব সুন্দর। বস, এগুলা হিজাবো, স্কার্ফে, শাড়ি কিনতে ব্যবহার করা যায় এগুলা। ফুল। ওয়াও, দারুণ। ভাই, কিছু ডিসকাউন্ট দিয়ে রাখেন যেন। না ভাইয়া, একদম আমাদের। সেফটি নো, সেফটি নো যে ক্ষতিকার হয়েছে। এগুলা আপনারা হিজাবো লাগাইতে পারবা। আমরা আংটি দেখলাম। একদম আমাদের। এখানে দামাদামি নেই। হিসাব করে দেয় আমাদের মহাজন, বুঝছেন ভাইয়া? ও, আংটি। আর ছোট বেল দেখলাম। ছোট বেল। আমরা একটু কাটা দেখলাম। তো এরা এগুলা চৌকো, আমার সম্ভবত মনে হয় এটা চৌকো ব্যবহার করেন, হাতে নখে ইউজ করেন। এগুলা তো ঠুটো, লিপস্টিক ঠুটো ইউজ করেন। সব কালার আছে, বিভিন্ন কালার আছে। কত করে এটা? 30 টাকা, 30 টাকা, দুটো সাইড। এগুলা চুলো ব্যবহার করেন, চুলে। এগুলা আপনার চুলো ব্যবহার করতে হবে। এটা নুপুর। পায়েল, পায়েল। এগুলা পায়েল। বিভিন্ন কালার আছে, বিভিন্ন কালার পায়েল আছে। পিস 50 টাকা, নিচে 30 টাকা, উপরে 50 টাকা। যেগুলা নিচে দেখরা যা আছে সব হইলো আপনার 30 টাকা। আর উপরে যেগুলা আছে, এগুলোর দাম হইলো 50 টাকা। উপরে আমরা এখন দেখিলে আটি আটি। লইছো নি গো বেলুন? এখনো লওয়া হইছে না? দেখো। এগুলা? এগুলা গলার চোকার। গলার চোকার। এগুলার প্রাইস কত? প্রাইস 50 টাকা। 50 টাকা। উপরে যেগুলা সব 50 টাকা? না ভাই, বিভিন্ন প্রাইস আছে। বিভিন্ন প্রাইস আছে। 50 টাকা আছে, 100 টাকা। এগুলা কাছে, হাতের কাজ নাকি? হাতের চুড়ি। হাতের চুড়ি। এগুলোর দাম কত? 130। 130 টাকা। এটাও 30 টাকা। আর এগুলা? এগুলা আছে 150 টাকা। একটা কানের দুল আছে। কানের দুল। লকেট আছে। কোনটা ভাইয়া? ওটা 50 টাকা। আর এগুলার প্রাইস কত? ওগুলা 30 টাকা। এগুলা কিতা? এগুলা কানের দুল। কানের দুল। বাস আমরা কানের দুল দেখলাম, এগুলোর প্রাইস হইলো 150 টাকা নি কইলে? হ্যাঁ, 150 টাকা। জোড়া 150। এগুলো জোড়া 150 টাকা। ভিউয়ার্স, তো দেখলা আপনারা, আপনারা দেখাইলাম। তো আরো সুন্দর সুন্দর ভিডিও আপনারা দেখাইমু। আপনারা লগে থাকতে হইবা, সাবস্ক্রাইব করতে হইবা। আর চ্যানেল সাবস্ক্রাইব করলে আপনারা দেখতে পারবা, সাবস্ক্রাইব না করলে আপনারা মিস করবা। আমরা সুন্দর সুন্দর ভিডিওগুলো আপলোড করবো, এগুলো আপনারা মিস করবা। ভালা থাকউক্কা, টাটা। আপনারা আমরার লাগি দোয়া করবা, আর আমরার চ্যানেল সাবস্ক্রাইব করবা। বাই।